모두가 더위에 포기하고 숨을 곳만 찾는 여름 하지만 누군가는 지금 더없이 시원하고 더할 나위 없는 짜릿함을 만끽한다. 한여름 밤바다에서 펼쳐지는 갈치 루어 낚시. 지그헤드 채비입니다. 지그헤드 채비가 가장 갈치 루어 낚시의 기본적인 보편적인 채비죠. 이게 굉장히 매력적인 것 같아요. 갈치들이 막 나왔을 때 지느러미가 이렇게 쫙 떠서. 저도 모르게 말투가 이렇게 나옵니다. 여수 갈치입니다. 루어를 통한 갈치락시. 그 암호 해독이 지금부터 시작된다.